자 우리 경남지역 당선자님 앞으로 모시겠습니다. 안녕하십니까. 경남 남해군수 당선자 장충남입니다. 우리 집권당의 힘이 남해 번영의 시대로 갈 수 있도록 추미애 대표님을 비롯한 당 지도부께 각별히 부탁드립니다. 감사합니다. 경남 양산시장 당선자 김일군입니다. 더불어민주당이 제게 준 큰 은혜 우리 성공한 대통령님을 모실 수 있는 양산으로 만들어놓겠습니다. 고맙습니다. 통일시장 당선자 강석주입니다. 고맙습니다. 의심하겠습니다. 저는 거제시장 당선자 변광용입니다. 고맙습니다. 고맙습니다.